দেখইন আমার বাগনার, তারে মার্ডার করা অইছে তার আম্মার সাথে। আসলে আজকে আমরার লাগি আসলে খুব কষ্টর দিন যার। গত এক মাস ধরি অনেক দৌড়াদৌড়ি, অনেক ঘুরাফেরা, অনেক কষ্ট যার আমরার। আসলে অইছে ইটা অইবার কুনু কথা আছিল না, কুনু অইবার কুনু দরকারও নাই। গত 2 সপ্তাহর ভিতরে 11টা মানুষ মার্ডার অইছে অলাখান চাক্কু দি। আর এখন আপনারা সকলে মিলিয়া দেখইন যে আপনার ছেলে কিতা করের, বাচ্চা কিতা, মেয়ে কিতা করের, এরা যায় কই, করে কিতা, বিড়ি খায় নি, বিড়ি খায় না, গাঞ্জা খায় না, গাঞ্জা খায় না, তার পকেটো কিতা। আপনে তো মা বাপ অইয়া তারে ভাত খাওয়াইতা পারইন, তার পকেটো কিতা দেখইন না কেনে আপনে? আপনার রেসপন্সিবিলিটি না কেনে ইটা? আপনে তো তারে ঘর বেড আছে, বেডর তলে, তার বালিশর তলে কিতা আছে, ইটা দেখইন না কেনে আপনারা? এখন দেখইন আমার বাগনা মারা গেছে, আরো বাগনা আমরা চাই না মারা খাইতো ইলাখান, বা অনেক বইনাইন চালা চলের, তারা এখন আমার কয়েক ফ্রেন্ডে তারা কর, তারা মেয়ে এখন স্কুলে যাইতো, তারা ডরার, রাত্রে কিলান চলতো তারা। মুরব্বি অকল দেখইন মসজিদে বাড়ি আইলে তারা ডর করে, তারা কয় গাঞ্জার পয়সা দেওয়া লাগে তারারে। ই কি আরম্ভ অইলো দেশো? ইটা আপনারা সকলে মিলে একটা বন্ধ করতা পারইন তো। প্লিজ আপনারা সকলে, আমরা আইছি বিদেশ, লেখাপড়া কইরা বড় মানুষ অইতাম, শিক্ষা দীক্ষা কইরা আমরা বালা কাজ পাইতাম। ই গুন্ডামি, ডাকাতি, ই মার্ডার, ইটা কিতা আরম্ভ অইলো আমরার দেশো? ইটা তো আমরার কুনু, আমরা মুসলমান মানুষ, আমরা বাঙালি মানুষ, আমরা খুব ইজ্জতে চলছি সারা জীবন। এখন ইলান বেইজ্জতি, ইলান মার্ডার, ইটা তো কুনু কইবার কথা নায়। ইটা আপনারা বন্ধ করতা পারইন। আপনারা নিজে সকলের ফ্যামিলি উবাইয়া দেখইন কিতা করের, আপনার বাচ্চা, আপনার ছেলে, আপনার মেয়ে, সব তারা ইনভলভ আছে। প্লিজ আপনারা দেখইন, আমার দয়া দোয়া করবা আমার বাগনার লাগি, তারে এখন দাফন করা অইবো। আর প্লিজ কুনু বাগনা আবার কুনু ছেলে, কুনু মেয়ের আর মার্ডার অওয়ার দরকার নাই। ইটা কুনু, খালি আমার বাগনা যে অইছে, আমি চাই না যে আমার বাগনার, তার এখন আমরা সকলে সাফার কররাম। অইলে যে আরো যে বাচ্চা অকলতরে ধরা খাইছে, আসামি ধরা অইছে, তারার 25-30 বছর এখন জন গায়, তারার এখন তারা জেল অইবো বা অনেক পানিশমেন্ট পাইবো তারা। তারা ই পানিশমেন্টর দরকার আছিল না। ই 15, 16, 17 বছর, 18 বছরের ছেলের কুনু পানিশমেন্ট দরকার আছিল না, তারা তো বালা চলতে পারতো। তে আমরার ফ্যামিলি অকলতে দেখইন যে ই বাচ্চা অকল কই যার। এখন তারা তিনজন তো বা পাঁচজন তো বা 10 জন যাইবো জেলো, আরো তারার ফ্যামিলির তো অনেক কষ্ট অইবো। আনাম 30-40 বছর তারা সাফার করবো। ইটা একটা কুনু একটা খুশি কথা নি, বা একটা কুনু সুন্দর কথা নি। এখন আপনারা দেখইন রেসপন্সিবিলিটি সকলে, ইনশাআল্লাহ আমরা কমিউনিটি ঠিক অইবো। আমার বাগনার লাগি দোয়া করবা আপনারা সকলে, ইনশাআল্লাহ। তারে আল্লাহ জান্নাতুল ফেরদাউস দেখ। জাজাকাল্লাহ খায়ের। আসসালামু আলাইকুম।